울산에 사시는 69세 정만호 씨는 올해 여름 들어 이상한 증상으로 고생하고 계셨습니다. 더위를 피해 에어컨을 틀어놓고 거실에서 시간을 보내는 일이 많아졌는데 며칠 전부터 목이 아프고 콧물이 나기 시작했습니다. 감기인가 싶어 약을 먹어봤지만 열은 없고 오히려 몸이 차갑고 으슬으슬한 느낌이 들었습니다. 특히 에어컨 바람이 직접 닿는 곳에 오래 있으면 어깨와 목이 뻣뻣해지고 두통이 생겼습니다. 밤에는 다리가 저리고 무거운 느낌이 들어 잠을 설치기도 했습니다. 가족들은 에어컨 온도를 너무 낮게 해서 그런 거 아니야? 라고 말했지만 정만호 씨는 그럼 더위는 어떻게 견디라는 거야? 에어컨 없이는 못 살겠는데 이런 증상이 계속 나타나면 어떻게 해야 하지? 라는 고민에 빠졌습니다. 오늘 원숙한 하루에서는 정만호 씨와 같이 에어컨 사용으로 인한 건강 문제를 겪고 계시는 시니어분들을 위해 냉방병의 원인과 증상, 그리고 효과적인 예방 및 대처 방법에 대해 알아보겠습니다. 시원하면서도 건강한 여름나기를 위한 올바른 에어컨 사용법 함께 알아볼까요? 먼저 냉방병이 무엇인지, 왜 발생하는지에 대해 알아보겠습니다. 냉방병은 에어컨이나 선풍기 등 인공적인 냉방 시설의 과도한 사용으로 인해 나타나는 다양한 증상들을 통칭하는 용어입니다. 주로 실내외 온도차가 5에서 8도 이상 날 때 우리 몸의 자율신경계가 급격한 온도 변화에 적응하지 못해 발생합니다. 인간의 체온 조절 시스템은 자연스러운 온도 변화에 맞춰 천천히 적응하도록 설계되어 있는데 에어컨으로 인한 급격한 온도 변화는 이 시스템에 혼란을 일으킵니다. 냉방병의 주요 원인은 여러 가지가 있습니다. 첫째, 급격한 온도 변화입니다. 35도가 넘는 야외에서 20도 이하로 설정된 실내로 들어오면 우리 몸은 15도 이상의 온도차를 순간적으로 경험하게 됩니다. 이때 혈관의 급격한 수축과 확장이 반복되면서 자율신경계에 부담을 줍니다. 둘째, 차가운 바람의 직접적인 노출입니다. 에어컨에서 나오는 차가운 바람이 몸에 직접 닿으면 국소적인 냉각이 일어나 근육경직과 혈액순환 장애를 일으킵니다. 셋째, 실내 습도 저하입니다. 에어컨 사용 시 실내 습도가 30% 이하로 떨어지는 경우가 많은데 이는 호흡기 점막을 건조하게 만들어 감염에 취약하게 만듭니다. 이제 냉방병의 다양한 증상들에 대해 살펴보겠습니다. 냉방병의 증상은 매우 다양하게 나타날 수 있으며 개인차가 큽니다. 가장 흔한 증상은 호흡기 증상입니다. 목 아픔, 기침, 콧물, 재채기, 코막힘 등이 나타나며 이는 감기와 매우 유사합니다. 하지만 감기와 달리 발열이 없고 에어컨 사용을 중단하면 증상이 호전되는 특징이 있습니다. 정만호 씨가 경험한 증상도 이에 해당합니다. 근골격계 증상도 흔하게 나타납니다. 목과 어깨의 뻣뻣함, 근육경직, 관절 통증, 두통 등이 생길 수 있습니다. 이는 차가운 바람이 직접 몸에 닿아 근육과 혈관이 수축하면서 발생합니다. 특히 목과 어깨 부위는 에어컨 바람에 가장 많이 노출되는 부위라 증상이 더 심하게 나타날 수 있습니다. 소화기 증상으로는 복통, 설사, 식욕부진, 소화불량 등이 있습니다. 차가운 환경에 오래 노출되면 위장의 혈액순환이 저하되고 소화 기능이 떨어질 수 있습니다. 신경계 증상으로는 두통, 현기증, 집중력 저하, 피로감, 불면증 등이 나타날 수 있습니다. 다음으로 시니어가 냉방병에 더 취약한 이유에 대해 알아보겠습니다. 나이가 들면서 우리 몸의 온도 조절 능력이 자연스럽게 감소합니다. 체온 조절 중추인 시상하부의 기능이 둔화되고 혈관의 수축과 확장 반응이 느려집니다. 또한 근육량이 감소하면서 체온 생산 능력이 떨어지고 피하 지방이 줄어들면서 체온 유지 능력도 약해집니다. 면역력 저하도 중요한 요인입니다.
시니어는 젊은 사람에 비해 면역력이 약해 세균이나 바이러스 감염에 더 취약합니다. 에어컨으로 인한 호흡기 점막 건조와 면역력 저하가 결합되면 감염 위험이 더욱 높아집니다. 이제 냉방병을 예방하는 올바른 에어컨 사용법에 대해 알아보겠습니다. 가장 중요한 것은 적절한 온도 설정입니다. 실내 온도는 외부 온도보다 5에서 6도 낮게 설정하는 것이 좋습니다. 예를 들어 외부 온도가 33도라면 실내 온도는 27도에서 28도로 설정하세요. 절대 20도 이하로 설정하지 마세요. 바람의 방향도 중요합니다. 에어컨 바람이 직접 몸에 닿지 않도록 바람의 방향을 조절하세요. 특히 잠을 잘 때는 바람이 머리나 목 부위에 직접 닿지 않도록 주의해야 합니다. 타이머 기능을 적극 활용하세요. 밤에 잠들 때는 2~3시간 후 자동으로 꺼지도록 설정하거나 온도가 점차 올라가도록 설정하세요. 새벽에는 체온이 가장 낮아지므로 이때까지 에어컨을 계속 가동하면 과도한 냉각으로 인한 부작용이 생길 수 있습니다. 적절한 습도 유지도 중요합니다. 실내 습도는 40에서 60%를 유지하는 것이 좋습니다. 에어컨 사용 시 습도가 너무 낮아지면 가습기를 사용하거나 젖은 수건을 걸어두세요. 이어서 냉방병이 의심될 때의 대처 방법에 대해 알아보겠습니다. 냉방병 증상이 나타나면 즉시 에어컨 사용을 중단하고 실내 온도를 점차 높여주세요. 갑자기 뜨거운 곳으로 나가지 말고 실내에서 천천히 온도에 적응하도록 하세요. 따뜻한 물을 마시거나 따뜻한 차를 드시면 도움이 됩니다. 생강차, 계피차, 대추차 등은 몸을 따뜻하게 하는 효과가 있습니다. 목과 어깨 부위에 따뜻한 찜질을 해주세요. 온찜질팩이나 따뜻한 수건을 사용하여 15에서 20분간 찜질하면 근육 경직이 완화됩니다. 충분한 수분 섭취도 중요합니다. 에어컨 사용으로 인한 탈수를 방지하기 위해 미지근한 물을 자주 마시세요. 차가운 물보다는 상온이나 미지근한 물이 좋습니다. 충분한 휴식을 취하세요. 냉방병은 몸의 자율신경계가 혼란을 겪는 상태이므로 충분한 휴식을 통해 몸이 스스로 회복할 수 있도록 해야 합니다. 다음으로 일상생활에서 실천할 수 있는 냉방병 예방 수칙에 대해 말씀드리겠습니다. 옷차림을 적절히 조절하세요. 에어컨이 가동되는 실내에서는 긴팔 옷이나 가디건을 준비해두고 필요시 착용하세요. 특히 목과 어깨, 무릎 부위는 차가운 바람에 직접 노출되지 않도록 주의하세요. 외출 시에는 온도차에 대비하세요. 에어컨이 가동되는 실내에서 더운 야외로 나갈 때는 5에서 10분 정도 현관이나 그늘에서 중간 적응 시간을 가지세요. 규칙적인 운동을 하세요. 적절한 운동은 체온 조절 능력을 향상시키고 면역력을 높이는 데 도움이 됩니다. 실내에서 할 수 있는 가벼운 스트레칭이나 요가, 걷기 운동 등을 꾸준히 하세요. 균형 잡힌 식단을 유지하세요. 비타민C가 풍부한 과일과 채소, 단백질이 풍부한 음식을 섭취하여 면역력을 높이세요. 차가운 음식보다는 따뜻한 음식을 드시고 생강, 마늘, 양파 등 몸을 따뜻하게 하는 음식을 포함시키세요. 마지막으로 에어컨 청소와 관리, 그리고 전문의 상담이 필요한 경우에 대해 말씀드리겠습니다. 에어컨 필터는 최소 2주에 한 번씩 청소하세요. 더러운 필터는 세균과 곰팡이의 온상이 될 수 있어 호흡기 질환을 유발할 수 있습니다. 에어컨 내부 청소도 정기적으로 해야 합니다. 전문 업체를 통해 연일에서 2회 정도 에어컨 내부를 청소하면 세균과 곰팡이 번식을 방지할 수 있습니다. 다음과 같은 증상이 나타나면 전문의와 상담하세요. 냉방병 증상이 일주일 이상 지속되는 경우, 고열이나 심한 기침이 동반되는 경우, 호흡곤란이나 가슴 답답함이 있는 경우, 심한 두통이나 현기증이 계속되는 경우입니다. 이런 경우에는 단순한 냉방병이 아닌 다른 질환일 가능성이 있으므로 정확한 진단이 필요합니다.
정만호 씨의 경험에서 시작된 오늘의 이야기를 통해 냉방병의 원인과 증상, 그리고 예방 및 대처 방법에 대해 알아보았습니다. 냉방병은 에어컨의 잘못된 사용으로 인해 발생하는 현대적인 질환이지만 올바른 사용법을 알고 실천하면 충분히 예방할 수 있습니다. 실내외 온도차를 5에서 6도 이내로 유지하고 바람이 직접 몸에 닿지 않도록 하며 적절한 습도를 유지하는 것이 핵심입니다. 증상이 나타나면 즉시 에어컨 사용을 중단하고 따뜻한 환경에서 충분한 휴식을 취하세요. 평소 적절한 옷차림과 규칙적인 운동, 균형 잡힌 식단으로 면역력을 기르는 것도 중요합니다. 올바른 에어컨 사용으로 시원하면서도 건강한 여름을 보내시길 바랍니다. 원숙한 하루가 항상 여러분의 건강한 일상을 응원합니다. 감사합니다.